가을 사냥 시간이 타버리듯 노을빛 그림자가 자색의 눈빛으로 젖어드는 순결의 가을 이별을 등진 자는 고독을 태우고 고향을 등진 자는 향수를 태우고 세상을 등진 자는 현실을 태울 때 절정의 몸짓으로 와서 거부하는 시간들 우린 무엇으로 이뤘습니까? 황금의 들력에서 구겨진 주름살을 펴는 가난한 농부의 미소는 성자의 얼굴 살풀이를 엮는 무당의 눈빛처럼 질곡의 세상 속에서 해안의 눈은 겨울잠을 자 누나 꽃이 쓰러지고 열매가 되듯 약속된 길을 인도하는 넉넉한 사랑의 가슴이 열린 아침을 준비할 우리입니다 저기 가난한 시인의 거친 기침 소리가 낙엽을 꿇을 때 번쩍거리는 양심의 칼이 청자빛 하늘 아래서 녹슨 운명을 간다 가을은 인생이 익어가는 계절 그대 가을의 문으로 오십시오 잠시 후 그대 가을의 문으로 구입해 samh이 목적에 그대 가을의 문으로 아래서 그대 가을이 다음 영상에서 만나요.